오늘부터는 제가 매일 영상을 올리는 게 혼자 공부하기 되게 힘들잖아요. 여러분도 저한테 항상 영어 공부 어떻게 하냐고 물어보시고 저도 영어 공부 해야 되는데 유튜브도 찍고 계속 편집하고 이러느라고 시간을 내기가 너무 힘들더라고요. 그런데 저는 계속 환자 교육하는 것도 공부해야 되고 해서 제가 오늘부터 제가 예전에 소개해드린 영어 공부법 있었잖아요. 그 걸어드릴게요. 영문 사이트로 된 곳에 가서 프린트를 이렇게 뽑아서 저는 이거를 복습하러 가기 전에 계속 큰 소리로 몇 번씩 읽는다 그랬잖아요. 읽을 수 있는 한 매일 이렇게 영어 공부를 하던지 저는 책도 진짜 안 읽거든요, 혼자서. 그래서 책을 읽던지 이렇게 20분, 30분을 제가 공부하면서 그냥 편집 없이 올릴 테니까 혹시 영어 공부하고 싶은데 계속 못 하셨던 분들 계시면 우리 같이 공부해요. 하루에 한 20분, 30분 정도만 할게요. 그래서 저는 오늘 고혈압인데 환자한테 약에 대해 어떻게 교육해야 되는지가 여기 이렇게 영어로 적혀 있어요. 계속 말하면서 제 입에 되게 익숙해지게 영어 공부를 시작하도록 할게요. 혼자서 하시기 어려우셨던 분들 저랑 같이 해요. 커피 한 잔이랑 따뜻한 물을 한 잔 마시거든요. 이렇게 같이 준비하고 말하기 연습을 하도록 할게요.
30분이 뭐야. 엄청 많이 남았네요. 아, 얘 막 읽다 보니까 많이 까먹었던 약도 있고 헷갈렸던 그런 문장 같은 것도 있고 제가 너무 써먹고 싶은 문장 같은 게 있어요. 그러면은 저는 이렇게 좀 좋은 문장은 제가 이렇게 형광펜을 치거나 아니면 써먹어보고 싶은 문장은 이렇게 밑줄을 긋거든요. 그래서 내일 의사한테 써먹어보든지 아니면 환자한테 설명할 때 써먹어보든지 하려고. 좀 약간 낯설다가 제가 되게 몸짓을 많이 하잖아요. 이게 원래 말하면서 할 때더라고요. 45분이나 했어요. 내일부터는 한 30분 정도 할게요. 함께 공부하고 좋은 결실 맺도록 해요. 안녕.